안동경찰서는 상습적으로 자신의 반 원생들을 폭행한 혐의로 구속된 보육교사 27살 김모 씨에 대해 내일 기소 의견으로 검찰에 송치합니다. 안동 모 어린이집 보육교사인 김 씨는 지난 7일 오후 3살배기 남자 아기에게 소변을 가리지 못한다며 소변본 바지를 벗긴 뒤 이를 휘둘러 폭행하는 등 이번 달만 원생 7명에 대해 20회 가까이 머리를 때리거나 발로 찬 혐의를 받고 있습니다. 이는 어린이집 CCTV를 통해 드러났습니다. 김 씨는 훈육 차원이었다고 진술한 가운데 경찰은 김 씨가 지난해부터 이 어린이집에서 근무한 만큼 과거 학대 여부가 있었는지도 수사해 송치할 예정입니다.